ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާއަށް ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާއަށް ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާއަށް ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާއަށް ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާއަށް ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާއަށް ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާއަށް ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. فمن شهد منكم الشهر فليصمه، ومن كان مريضا أو على سفر فعدة من أيام أخر. يريد الله بكم اليسر ولا يريد بكم العسر ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތައް ބާވާލެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކީރިތި ޤުރުއާން އުނގަންނައިދެއްވި މި އުއްމަތުގެ ކައު އިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގައި އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލް އިދާރާގެ 12 ވަނަ ޤުރުއާން މުބާރާތް ފެށުމުގެ ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، ދައުލަތަށް ގިނަ ދުވަހު ހިދުމަތްކޮށްދެއްވާފައިވާ އަދި ދައުލު އަތޮޅު ކުރީގެ އަތޮޅުވެރިޔާގެ މަގާމުވެސް ދިގު މުއްދަތަކަށް އަދާކޮށްފައިވާ އަލްފާޟިލް އިސްމާޢީލް އަފީފް، ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ މެމްބަރުން، ސަރުކާރު އިދާރާތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ޖަލްސާއަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. ޖަލްސާ ފެށުމުގެ ގޮތުން ޤުރުއާން ކިޔެވީ ދާލު ކުޑަހުވަދޫ ކައުންސިލް އިދާރާގެ 10 ވަނަ ޤުރުއާން މުބާރާތުގެ އެއްވަނަ ހާސިލްކޮށްފައިވާ ދާލު ކުޑަހުވަދޫ މާއޮޅު ލީމް ބިންތު އަޙްމަދު މުޙައްމަދު. ޖަލްސާގެ ދެވަނަ އައިޓަމަކަށް އޮތީ ޖަލްސާ ތަޢާރަފް ކުރުން. އެ އައިޓަމް މިހާރު ކުރިއަށް މިގެންދަނީ އަޅުގަނޑު މަރިޔަމް ބަޝީރު. ތަޢާރަފަށްފަހު ތިންވަނަ އައިޓަމަކަށް އޮންނާނީ މަރުޙަބާއާއި ޝުކުރު ދެންނެވުން. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވާނީ ދާލު ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސް ޖާދުﷲ ޙަމީދު. ހަތަރުވަނަ އައިޓަމަކަށް އޮންނާނީ ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަ ދެއްކެވުން، އަލްޤާރީ އަޙްމަދު ތައުފީޤް. މި ޖަލްސާގެ ފަސްވަނަ އައިޓަމް، މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. ޝަރަފްވެރި މެހެމާން ދައުލަތަށް ގިނަ ދުވަހު ހިދުމަތްކޮށްދެއްވާފައިވާ އަދި އަތޮޅުގެ ކުރީގެ އަތޮޅުވެރިޔާގެ މަގާމުވެސް ދިގު މުއްދަތަކަށް އަދާކޮށްފައިވާ އަލްފާޟިލް އިސްމާޢީލް އަފީފް. ޝަރަފްވެރި މެހްމާންގެ ވާހަކަފުޅަށްފަހު މި ޖަލްސާގަ ދެން އޮންނާނީ އެންމެ ޝަރަފްވެރި އައިޓަމް، މުބާރާތުގެ ނަތީޖާ ފާޅުކޮށް، ވަނަތަކަށް ހޮވުނު ފަރާތްތަކަށް އިނާމް ހަވާލުކުރުން. މި އައިޓަމް ކުރިއަށް ގެންދާނީ އެސިސްޓެންޓް ކައުންސިލް އޮފިސަރ ޝާނީ މުޙައްމަދު. ޖަލްސާގެ ތިންވަނަ އައިޓަމް، މަރުޙަބާއާއި ޝުކުރު ދެންނެވުން. މި އައިޓަމް ކުރިއަށް ގެންގޮސްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ދާލު ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސް ޖާދުﷲ ޙަމީދުގެ އަރިހުން. ޖާދުﷲ ޙަމީދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ބަރަކާތްތެރި މައްސަރެއްގެ ބަރަކާތްތެރި ރެއެއްގަ މުޅި އިންސާނިއްޔަތުގެ ދުސްތޫރު ކަމުގައިވާ ކީރިތި ޤުރުއާން ބާވާލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޤުރުއާން ތިލާވަތު ކުރުމުގެ މާތްކަމާ މުޅި އިންސާނިއްޔަތަށް އުނގަންނާދެއްވި، އަދި މުޅި އިންސާނިއްޔަތަށް ނަމޫނާ ދެއްކެވި އެކަލާނގެ ރަސޫލާ ކައުއިތުރު މުޙައްމަދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، ދާލު އަތޮޅުގެ އަތޮޅުވެރިކަން ކުރައްވާފަވާ، އަދި ދައުލަތަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރައްވާފަވާ، ދާލު އަތޮޅު އެއްބޭފުޅަކަށްޓަކާ ފަޚުރުވެރިވާ އަލްފާޟިލް އިސްމާޢީލް އަފީފް، ރައްޔިތުން މަޖިލީހުގެ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް ޙުސައިން ޙަމީދު، ދައުލަތުގެ އިއްޒަތްތެރި ވެރިން، މި ޖަލްސާއިން ޙާޟިރުވެ ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި މުބާރާތުގަ ޤުރުއާން ތިލާވަތު ކުރެއްވި އެންމެހާ ދަރިވަރުން، އެންމެހާ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުގެ ޒިންމާއަކީ މަރުޙަބާއާ ޝުކުރު ދެންނެވުން. އާދެ، އެގޮތުން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ޝުކުރު އަދާކޮށްލާނީ، ކުޑަހުވަދޫ ކައުންސިލްގެ ޤުރުއާން މުބާރާތުގެ މި ސިލްސިލާގެ 12 ވަނަ މުބާރާތް ވެސް ކާމިޔާބުކަމާއެކު ނިންމާލުމުގެ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވިކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެއަށްފަހު އަޅުގަނޑުމެން ދަންނަވާލުމަށް، އަޅުގަނޑުމެން މި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެން ދެއްވީތީ، އިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން އަލްއަޚް އިސްމާޢީލް އަފީފަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެއަށްފަހު އަޅުގަނޑުމެން މި މުބާރާތުގެ އެންމެ ޝަރަފްވެރި އިނާމު ކަމުގައިވާ ޢުމްރާ ދަތުރު އަޅުގަނޑުމެންނަށް ސްޕޮންސާ ކޮށްދެއްވި ޙިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އަބޫބަކުރު ޖައުހަރީއަށާ އެ ކުންފުނީގެ އެންމެހާ ބޭފުޅުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މީގެ އިތުރުން އަޅުގަނޑުމެން މި މުބާރާތުގެ ބޭބީ ނާސަރީ ދަރިވަރުންނަށް ދިނުމަށް އަޅުގަނޑުމެން ކަނޑައަޅާފައިވާ އިނާމު ސްޕޮންސާ ކޮށްދެއްވި ކަމަށްޓަކާ، ޒޮނިކް އިންވެސްޓްމަންޓްގެ ވެރިޔާ އަލްފާޟިލާ ސާމިހާ ސަމީރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝައްކެއް ނެތް، މުބާރާތެއް ކުރިއަށް ގެންދެވޭނީ އެ މުބާރާތެއްގަ ބައިވެރިވާނެ ދަރިވަރުންތަކެއް ލިބިގެން. އެގޮތުން ވުމާއެކު، މި މުބާރާތުގެ ކުރިއަށް ގެންދިއުމަށްޓަކާ، ކުރިއަށް ގެންދިއުމުގެ ސަބަބެއް ކަމުގަ މެދުވެރިވި ތިޔަ ހުރިހާ ދަރިވަރުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކު، ދަރިވަރުން ޤުރުއާން މުބާރާތަށް ތައްޔާރު ކުރުމުގަ، ޤުރުއާނުގެ މަގުގަ ދަރިވަރުން ކުރިއަށް ގެންދިއުމަށް ބެލެނިވެރިން ތިޔަ ކުރައްވާ ބުރަ މަސައްކަތަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އެންމެންވެސް އިއްތިފާޤުވާނެ ފަދައިން، މުބާރާތެއްގެ އެންމެ މުހިއްމު އެއް ކަމަކީ، މުބާރާތެއްގެ ފަނޑިޔާރުކަން ކުރުން. މިކަމަށްޓަކާ އަޅުގަނޑުމެން އަބަދުވެސް ހިފަހައްޓާ އެއް އުސޫލަކީ، އަޅުގަނޑުމެންގެ މުބާރާތްތަކުގަ ފަނޑިޔާރުކަން ކުރާނީ، އެވަގުތަކު ދިވެހިރާއްޖޭގަ ތިއްބެވި މިކަމަށް އެންމެ ފުންނާބު އުސް ބޭފުޅުންގެ ތެރެއިން ބޭފުޅުންނޭ. ވުމާއެކު، މިފަހަރުވެސް އަޅުގަނޑުމެން ބެލީ މިދެންނެވި ފަދަ ބޭފުޅުންކޮޅެއް އަޅުގަނޑުމެންގެ މުބާރާތުގެ ފަނޑިޔާރުކަން ކުރަން ލިބޭތޯ. މިގޮތުން ވަރަށް އަވަދިނެތިކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެން ދަންނަވާލި ދަންނަވާލުމަށް، އަޅުގަނޑުމެން މި މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވަން ވަޑައިގެން ދެއްވީތީ، ދިވެހިރާއްޖޭގެ ފުންނާބު އުސް ޤާރީން ކަމުގައިވާ އަލްޤާރީ ޙަސަން ތައުފީޤު، އަލްޤާރީ އިބްރާހީމް ޝަރީފް، އަލްޤާރީ ޙުސެން ތައުފީޤަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މާތް ﷲ ތިޔަބޭފުޅުންގެ މަސައްކަތުގަ ބަރަކާތްލައްވާށި. މި މުބާރާތް ބޭއްވުމަށް ހޯލުގަވާ ހުރިހާ ވަސީލަތެއް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވީތީ، ދާލު އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ވެރިންނަށާ މުވައްޒަފުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މުބާރާތުގެ ކަންތައްތައް އިންތިޒާމް ކުރުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް ވުމުގަ އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަކީ ނަމޫނާ ބައެއް ކަމުގަ ފާހަގަކުރަން. ވުމާއެކު މުބާރާތް ކުރިއަށް ގެންދިއުމުގަ މުވައްޒަފުން ދެއްކި ހިތްވަރަށް ސާބަހާ އައްސޭރިބަސް ރައްދުކުރަން. ހަމަ އެއާއެކު މުބާރާތުގެ ސައުންޑާ، ލައިޓިން އަދި ލައިވް އިވެންޓް ކުރިއަށް ގެންދިއުމުގެ ކަމަށްޓަކާ އިވެންޓްސް ކުޑަހުވަދޫގެ އެންމެހާ އިސްވެރިންނަށާ ޓީމަށް މަރުޙަބާ ދަންނަވަން. ނިންމާލާފަ ފޭބުމުގެ ކުރިން އަޅުގަނޑު ދެ ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. އެއްކަމަކީ، އަޅުގަނޑުމެން ކައުންސިލުން މި ބާއްވާ މުބާރާތުގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ، އަޅުގަނޑުމެން ދަރިވަރުންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާނަށް ލޯބި ޖެއްސުމާއެކު، ތަޖްވީދުގެ ހަމަތަކާއެކު ރީތިކޮށް ޤުރުއާން ތިލާވަތު ކުރާނެ ދަރިވަރުންތަކެއް އުފެއްދުމާ، އަދި ހަމަ އެ ކުދިންނަށް އެކުދިންގެ ހުނަރު ދައްކާލާ ޕާފޯމް ކުރުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުން. ނަމަވެސް ހިތާމަޔާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ކޮންމެ އަހަރަކުވެސް އެއް ބައިވެރިންކޮޅެއް އަޅުގަނޑުމެން މި މުބާރާތުގަ ބައިވެރިވާކަން ފާހަގަވަމުންދާކަން. ޤުރުއާން ރީތިކޮށް ކިޔަވާ ދަރިވަރުން އަޅުގަނޑުމެންގެ އެންމެ އެދެވޭ މިންވަރަށް އިތުރުވަމުން ނުދާކަން އެއީ އަޅުގަނޑު ހަމަ ހިތާމައާއެކު ފާހަގަކޮށްލާ ކަމެއް. މިއީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން އެންމެން ވެސް އެކަމާ މެދު ވިސްނާ، ކުރިއަށް އޮތް ތަނުގަ އިތުރު މަސައްކަތްތަކެއް ބެލެނިވެރިންނާ ސްކޫލްތަކާ ޤުރުއާން ކްލާސްތައް ގުޅިގެން ކުރަންޖެހިފައިވާ މަސައްކަތަކީ. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ، އަޅުގަނޑުމެން މި ފާއިތުވީ 12 އަހަރުގެ ތަޖުރިބާއަށް ބަލާއިރު، ދަރިވަރުންގެ ފެންވަރު އެއްވަރެއްގައި ހިފެހެއްޓިފައިވާކަން ފާހަގަވަމުންދާކަން. މިހެން މި ވަނީ ފަހަރުގަ އަޅުގަނޑުމެންގެ މި މުބާރާތުގެ ފޯމަޓާ މުޤައްރަރުގެ ސަބަބުން ވާ ކަމެއް ކަމުގައިވެސް އެކަށީގެންވޭ. ވުމާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންގެ މި މުބާރާތުގެ ފޯމަޓަށާ މުޤައްރަރަށް ބަދަލުތަކެއް ގެންނަން ބޭނުން ޖެހިފައިވާކަން. މިކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ވިސްނާފަ އޮތީ، މިކަމުގެ ފުންނާބު އުސް ބޭފުޅުންގެ އެހީތެރިކަމާ މަޝްވަރާއާއެކު، އެބޭފުޅުންގެ ލަފަޔާ އިރުޝާދާއެކު، އަޅުގަނޑުމެންގެ ދަރިވަރުންގެ ކުރިމަގު ބައްޓަންކޮށް ކުރިއަށް ދެވޭނެ ގޮތްތަކަކަށް އަޅުގަނޑުމެންގެ ފޯމަޓް ބަދަލުކުރަން. މިކަން އަސްލު މި ހަފްލާގަ އަޅުގަނޑު ފާހަގަ މި ކޮށްލީ، އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށާ ބެލެނިވެރިންނަށް މިކަމަށް ތައްޔާރުވާން ފުރުސަތު ލިބޭނެތީ. އެއް އަހަރު ކުރިން އަޅުގަނޑު މި ވާހަކަ އިޝާރާ ކޮށްލީމާ، ދަރިވަރުންނަށާ ބެލެނިވެރިންނަށް އަޅުގަނޑުމެންގެ އާ މުޤައްރަރަށް އަހުލުވެރިވާން ފުރުސަތު ލިބޭނެތީ. ނިންމާލަމުން މި މުބާރާތުގެ ކިޔެވި ހުރިހާ ބައިވެރިންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މިރޭ މުބާރާތުގެ އެކި އެކި ވަނަތައް ހާސިލްކުރާ ދަރިވަރުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން. އަދި މި ރަމަޟާން މަހުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެން އެންމެންނަށް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޖާދުﷲ ޙަމީދު. މުބާރާތުގެ ފަނޑިޔާރުންގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ މުބާރާތުގެ އިސް ފަނޑިޔާރު އަލްޤާރީ އަޙްމަދު ތައުފީޤްގެ އަރިހުން. އަލްޤާރީ އަޙްމަދު ތައުފީޤް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. رب يسر ولا تعسر. توكلت على الله، ولا حول ولا قوة إلا بالله. السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން މިތާގަ މި ހޭދަކުރި ވަގުތުތަކުގަ އަޅުގަނޑުމެން ކުރި މަސައްކަތާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން މި އައީ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ކަންތައްތަކާ، ކުދިން ކުރިއަށް ދާން ބޭނުމިއްޔާ ކުރަންޖެހޭ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު ދައްކަން ބޭނުންވަނީ. އަޅުގަނޑުމެން ކިޔެވިއިރުގަ ތިން ކަމެއްގެ މައްޗަށް ބެލި ކުދިންގެ ކިޔެވުމުގަ. އާންމުކޮށް ބަހުރުވައިން ބުނާ ކަމަށް ވަންޏާ މިހާރު ގެންގުޅޭ ލިޔެކިޔުމުން ފެންނަ ގޮތުން ވެއްޖިއްޔާ ކުއްޖާ ކިޔަވާއިރުގަ ލަޙްނު ޖަލީގެ ވާހަކަ، ދެން ލަޙްނު ޚަފީގެ ވާހަކަ، ދެން އަޑާ ރާގުގެ ވާހަކަ މި އަންނަނީ. ލަޙްނު ޖަލީ އަސްލުގަ މި ކިޔަނީ ކިޔެވުމުގެ ތެރެއިން ކުއްޖާ ކުށެއް ކިޔައިފިއްޔާ އެއަށް މާކްސެއް ކެނޑޭނެ އުސޫލެއް އޮންނަން ޖެހޭތީ ލަޙްނު ޖަލީ މި ކިޔަނީ. އެއީ އަސްލު ތިލާވަ، ކިޔެވުން. ކިޔެވުމުގަ އަޅުމެން ބަލަނީ، އެ ކިޔަވާ ކިޔެވުމެއްގަ އެ ކުއްޖަކު ޤުރުއާނުގެ ހުރިހާ އަކުރެއް ފުރިހަމައަށް ބޭނުން ކޮށްފަ ވޭތޯ. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ، އެއް އަކުރެއް ހުރިހާ ތާކު ބޭނުން ކުރިއިރު ހުރީ އެއް އަޑެއްތޯ. މުބާރާތް އަޅުގަނޑުމެން މި ކިޔަނީ. މިސާލަކަށް، قل هو الله، الله، އަޑު ދިމާވޭ ލަފްޒުލް ޖަލާލު ދެފަހަރު ވެސް. لم يلد ولم يولد ولم يكن له، ހުރިހާ ލާމެއްގެ އަޑު ދިމާވޭތޯ. ބައެއްފަހަރަށް އަޅުގަނޑުމެން ކިޔަވާއިރުގަ އަކުރުގެ ދެބައިކުޅައެއްބައި ބޭނުން ކުރާ ފަހަރު އަންނާނެ. އާންމުކޮށް ފަރިތަވީމަ މިހެން ވާނެ. މިސާލަކަށް، قل هو الله أحد މި ކިޔެވީ. ހޫ އަޅުގަނޑުމެން ބޭނުމެއް ނުކުރޭ. މީގެ ދެބައިކުޅައެއްބައި މިއޮތީ ބޭނުންކޮށްފަ. قل هو الله أحد، هو الله أحد. ހުރިހާ އަކުރެއް ފުރިހަމަ ބޭނުން ކުރީމަ މީގެ ލިބެންޖެހޭ މާކްސް ލިބޭނީ. އެއީ ތިލާވާޔަށް ލަޙްނު ޖަލީގެ މާކްސްގެ ވާހަކައެއް. ސާފުވެއްޖެ ކަމަށް ހީކުރަން. ދެވަނައިން އަޅުގަނޑު ބަލަނީ ލަޙްނު ޚަފީ. މީ ތަޖްވީދުގެ ޙުކުމްތައް ކިހާ ވަރަކަށްތޯ އެކުއްޖާ ބޭނުން ކުރެވިފަ ހުރީ، އަހުލުވެރިވެފަ ހުރީ ބަލަން. އޭގެން ވެސް މާކްސް ކެނޑޭ ވާހަކައެއް އޮވޭ. އެކުއްޖާ ބޭނުން ނުކުރާ އެއްޗަކަށް މާކްސްއެއް ނުދެވޭނެ. މީގަ އަޅުގަނޑުމެން ބަލާނީ މައްދުތައް އެއްވަރުތޯ، އިޚްފާ އިދްޣާމު ދެނެގެންތޯ ކުރަނީ، ޣުންނަ އެއްވަރަށްތޯ ހުރީ، މީ މީގެން ބަލާ އެއްޗެއް. މެކްސިމަމް މާކްސްއެއް ކެނޑޭ ވާހަކަ ކޮންމެ އެއްޗެއްގެ ވެސް އޮންނާނެ. ގިނަވެގެން ދެ މާކްސް ކެނޑޭނެ ލަޙްނު ޖަލީއަކަށް، ލަޙްނު ޚަފީއަކަށް ގިނަވެގެން އެއް މާކްސް ކެނޑޭ ވާހަކަ އޮންނާނެ. މީގެ ބައެއް ފަހަރަށް މައްދުތައް އެއްވަރު ނުވެއްޖިއްޔާ، ލިބެންވާ ފުރިހަމަ މާކްސްއެއް ނުލިބޭނެ. ޣުންނަ މިނަށް ވުރެ މާ ދިގުވެއްޖިއްޔަކާ އެ ލިބެންޖެހޭ މާކްސްއެއް ނުލިބޭނެ. އެއީ މާކްސް މަދުވެގެން ދާ ސަބަބުތަކަކީ. ދެން އަޑާ ރާގު. ކިޔެވުމުގަ ކުއްޖާ އަޑު ބޭނުން ކުރާ މިންވަރާ، ރާގު ބޭނުން ކުރާ މިންވަރާ، މިއަށް އަޅުގަނޑުމެން މާކްސް ދެނީ. ބައެއް ކުދިން، ގިނަ ކުދިންގެ މެޖޯރިޓީ ބަލާއިރުގަ އެއްވަރަކަށް ހުރިހާ ކުދިން އަޑު މި ހުންނަނީ މީޑިއަމް ރޭންޖެއްގަ. އޭގެ މައްޗަކަށް ނާރާ. ރާގު ފެށިއިރުގަ އެންމެ ޓޯނެއްގަ. އެހެންވީމަ އެ ދޭންވާ ފުރިހަމަ މާކްސްއެއް ނުލިބޭ ކުދިންނަކަށް. ކީއްވެގެންތޯ މިހެން ވަނީ؟ އެ އަޅުގަނޑުމެން ބަލަންޖެހޭ އެއްޗެއް. ކުދިންގެ މި ހުންނަނީ އަމިއްލަ ރާގެއް. އެ ކީއްވެގެން؟ މުދައްރިސުން ކާރި ނުކިޔަވާތީ. ޤުރުއާނަކީ މުދައްރިސުން ކާރިން ކިޔަވަން ޖެހޭ އެއްޗެއް. އާންމު އުސޫލަކަށް މި އޮންނަނީ މިހާރު މި ޒަމާނުގަ ގެންގުޅޭ ވާހަކައެއް މީ، އަޅުގަނޑާ ވެސް ދިމާވާ ކަމެއް މީ. ގުޅާނެ ބެލެނިވެރިން ގުޅާލާ ތިމަންނަ ދަރިފުޅު ކިޔެވުން އަޑުއަހާލާފަ ރަނގަޅުކުރަންވީ މައްސަލަތައް ބަލާލާފަ ރަނގަޅުކުރަންވީ ކަންތައްތައް ކިޔާލަދީ ބަލާށޭ. އެހެންވާ ކަމެއް ނޫން ޤުރުއާން ކިޔެވުމަކީ. ޤުރުއާން އަޑުއަހަންޖެހެނީ މައްސަލަ ބަލާކަށް ނޫން. ޤުރުއާނުގެ ރީތިކަން ފުރިހަމަކަން އެ ކުއްޖާއަށް އަހުލުވެރިކޮށްދޭން ކުރަންޖެހޭ ކަމެއް އެއީ. އެހެންވީމަ، މުދައްރިސެއްގެ އަޑުދަށުން ކިޔަވަން މަސައްކަތް ކުރަން ޖެހޭނެ ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މާ ފަރިތަވެގެން ދިޔަ ދިޔައިނުން ގޮސް ގިނަ ފަހަރަށް މީގެ ކިޔެވުން މަދުވެގެން ދަނީ އަކުރުތައް. އެހެންވީމަ، ޤުރުއާން ކިޔެވުމުގެ ދަރަޖަތަކެއްގެ ވާހަކަ މި އޮންނަނީ. ތަރްތީލު ކުރުމާ، ތަދްވީރު ކުރުމާ، މުޖައްވަދު ކުރުމާ މިހެން ކިޔާފަ. ތަރްތީލު ހުރިހާ ކަމެއްގަވެސް ކުރާނެ. ތަރްތީލު މާނައަކީ ގުޅުން. އޭގެ އޮމާންކަން އައުން، ރީތިވުން. ޙަދަރު އަޅުގަނޑުމެން ކިޔަން މިދިޔަ ޖަލްސާގަވެސް އަޅުގަނޑު މިދިޔަ އަހަރުވެސް މި ވާހަކަ ދެއްކި ހަނދާނެއްވޭ. އެކަމަކު ހަނދާންކޮށްދިނުމަކީ އޮތްކަމެއް. ޙަދަރު އަޅުގަނޑުމެން މި ކިޔަނީ އަމިއްލަ ނަފްސަށް ކިޔަވާ ކިޔެވުން. ތިކުދިން ނަމާދުގަ މި އަޑުއަހަނީ، بسم الله الرحمن الرحيم، الحمد لله رب العالمين، الرحمن الرحيم. މި ޙަދަރު އަމިއްލަ ނަފްސަށްޓަކާ ކިޔަވާ ކިޔެވުން. ދެން އޮތީ ކިޔަވާ ދޭން ކިޔަވާ ކިޔެވުން. أعوذ بالله من الشيطان الرجيم. ހުރިހާ އަކުރެއް ބަރާބަރަށް ބޭނުން ކުރަން ދަސްކުރުމީ. ދެން އޮތީ ޤުރުއާނުގެ ރީތިކަން، އޭގެ ފުރިހަމަކަން، ކޮންމެ އަކުރެއްގެ އެންމެ ރީތި އަޑު ހޯދާގެން ކިޔަވާ ކިޔެވުން. އެއީ މުޖައްވަދު. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ކިޔާނެ ދިގުރާގު ކުރުރާގު. އެ އޮތް ވާހަކައެއް ނުވޭ. ޤުރުއާން ކިޔަވާ މީހުން ދައްކާ ކަހަލަ ވާހަކައެއް ނުވޭ. ޤުރުއާން ކިޔަވާ މީހުން ނުދައްކާނެ ދިގުރާގު ކުރުރާގު ވާހަކައެއް. އެއީ ޤުރުއާން ކިޔެވުމުގެ ކޯޗެއްކަން ނޭނގޭ މީހުން ދައްކާ ވާހަކަ. ތިކުދިން އަޑު އަހާނެ. މިހާރު މީޑިއާ މިއޮތީ ޔޫޓިއުބް ކިޔާ މީހެއް އުޅޭނެ. އޭނަ ބަލާލީމަ ބައިވަރު ކިޔެވުންތައް ފެންނާނެ. ބޮޑެތި ޤާރީން ކިޔަވާ ކިޔެވުން ފެންނާނެ. މިޔަށް އާދަ ކުރީމާ، އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވީ ކީކޭ؟ وقرآنا فرقناه لتقرأه على الناس على مكث. ކަލޭގެފާނު މީސްތަކުންނަށް ވިސްނޭނެހެން، އަކުރުތައް ވަކިވާނެހެން ލަސްލަހުން އިއްވަވާށޭ މީހުންނަށް. އިއްވަވާށޭ ސާފުވާ މިންވަރަށް. ونزلناه تنزيلا، ޤުރުއާން ބާވާލެއްވުނީ އެގޮތަށޭ. އެހެން އޭރުން ތިކުދިން ކިޔަވާއިރު މިސާލަކަށް ކޮންމެ އަކުރެއްގެ އެންމެ ފުރިހަމަ އެންމެ ރީތި އަޑު ހޯދަން މަސައްކަތް ކޮށްފިޔަ ކިހިނެއް ވާނީ؟ قل هو الله أحد، الله الصمد. ކޮންމެ އަކުރެއް ސާފުކޮށް އިވެން ޖެހޭނެ. މުބާރާތުގަ ބަލާގެން ކިޔަވާއިރުގަ މީގެ މަދުވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަކަށް ފުލް މާކްސެއް ނުދެވޭނެ. ކަނޑަމުން ކަނޑަމުން ގޮއްސަ ހުސްވެފަ އޮންނާނެ. މީގެ އަކުރެއް މަދުވާކަމަށް ވަންޏާ މާކްސެއް ނުލިބޭނެ. ދެން ކުދިންނަށް ދިމާވާ ދެވަނަ މައްސަލައެއް އެބައޮތް މިހާރު އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމެއް ވަރަށް ގިނަ މުބާރާތްތަކުގަ. މިހާރު މި ބޭނުން ކުރަނީ ސްކްރީނެއް، މުޞްޙަފެއް ނޫން. އެއްގޮތަކީ މަންޒަރު ރީތިކޮށްލުން، އަނެއް ކަމަކީ ވަގުތު ސަލާމަތް ކުރުން. އަށް ފޮޅުވަތް އަޅުގަނޑުމެން މި އިންނަނީ ހަތަރު ފޮޅުވަތުގެ ސްކްރީނަކަށް ބަދަލުވެފަ. އަޅުގަނޑު ގަބޫލުކުރާ ސިސްޓަމެއް ނޫން އެއީކީ. ކުދިންނަށް އެންމެ ފައިދާ ގޮތަކީ، ބޮޑު ގޮތަކީ މުޞްޙަފުން ކިޔެވުން، ބަލަން ކިޔަވާ ކުދިން. މުދައްރިސުން ކާރިން ކިޔެވީމާ ބައެއް ފަހަރަށް އެބަ ދިމާވޭ، اتخذوا މިހެން ފިލި ނުޖަހާ ހުންނަ ހަމްޒާ ވަޞްލުގެ ފިއްޔެއް ޖަހަން ދަސްވާނީ މުދައްރިސުން ކާރި ކިޔެވީމަ. މުޞްޙަފުން ބަލަން ކިޔެވީމަ އެގޮތަށް ފަރިތަވެގެން އަންނާނެ. އެހެންވީމަ އެއީ ފާހަގަކުރެވިފަ ހުރި ކަންތައްތަކަކީ، ތި ކުދިން ކިޔެވުން ރަނގަޅުކުރަން ބޭނުމިއްޔާ، ގިނަގިނައިން ކިޔެވުން އަޑުއަހައިގެން އެއާ އެއްވަރަށް ކިޔަވަން. ބޮޑެތި ޤާރީންގެ ކިޔެވުން. ތަރާވީޙު ނަމާދުގަ މި ފެންނަ ފާޑު ފާޑުގެ ރާގުތައް އެއީކީ ޤުރުއާނާ ގުޅޭ ރާގުތަކެއް ވެސް ނޫން. ޒަމާނުއްސުރެ ވާރުތަވަމުން އައި އެއްޗެއް ޤުރުއާން ކިޔަވާ، ޤުރުއާން ކިޔެވުމުގެ ރާގުތަކަކީ، މިއަދު ކޮންމެސް މީހަކު ލަވައެއް ގޮތަށް، މި ނާނައެއް ކިޔާ ގޮތަށް ކިޔަވާ ކިޔެވުން އެއީކީ ޤުރުއާން ކިޔެވުމެއް ނޫން. އެހެންވީމަ، އޮންނާނީ ޤުރުއާން ލަވަ ކިޔާ ގޮތަށް ޤުރުއާން ނުކިޔެވުން، އެ ޤުރުއާނުގެ އަދަބުތަކު ތެރޭ ހިމެނޭ ކަމެއް. ހަމަ އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އޮންނާނެ، ޙަދީޘްފުޅެއްގެ މާނައިގަ އޮވޭ، زينوا القرآن بأصواتكم، ތިޔަބައިމީހުންގެ އަޑުތަކުން ޤުރުއާން ޒީނަތްތެރި ކުރާށޭ، ރީތި ކުރާށޭ. އެ ކީއްވެގެން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅު ވީމަ އަހަރުމެން ޖެހެނީ ރީއްޗަށް ބޭނުން ކުރަން. ދިވެހި ބަހުން ވާހަކަ ދައްކާއިރު ވެސް އަޅުގަނޑުމެން އެކި މީހުންނާ އެކި ބީދައިން ވާހަކަ ދައްކާ. ބޮޑެތި މީހުންނާ ވާހަކަ ދައްކާ ގޮތާ، ކުޑަކުދިންނާ ވާހަކަ ދައްކާ ގޮތާ ތަފާތުވޭ. އެހެން ޤުރުއާން ކިޔަވާއިރު ޤުރުއާނަށް ދޭންޖެހޭ އިޙްތިރާމާ އެއްކޮށް ހުރިހާ އަކުރެއް ބަރާބަރަށް ބޭނުން ކުރާ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނެ. ޤުރުއާން ކިޔަވާ، ޤުރުއާނުގަ ހުންނާނެ ފިލި ޖަހާފަ. އެއީ އަކުރު ބޭނުން ކުރަންވީ ގޮތްތައް. ނުވަ ގޮތަކަށް އަކުރު ބޭނުން ކުރާ ވާހަކަ އަޅުގަނޑުމެން ކިޔަން. އަ، އި، އު، އާ، އީ، އޫ، އައު، އައި، އަ، ނުވައެއް ހަމަވެއްޖެ. މި ނުވަ ގޮތް އޮންނާނެ ފެންނަން. އެހެން އެގޮތްތަކަށް އަކުރުތައް ބޭނުން ކުރަމުން ދިޔައިމަ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނެ. އެންމެ ފަސޭހަ ކަންތައް ޤުރުއާން ކިޔެވުމަކީ. އެހެން އެކަން އިނގޭތާ. އައްރަޙްމާނު ސޫރަތުގަ އޮތީ ކީކޭ؟ علم القرآن، ޤުރުއާން އުނގަންނަވައިދެއްވީމޭ. خلق الإنسان، އިންސާނާ އުފެއްދެވީމޭ. علمه البيان، ބަސްމޮށުންތެރިކަން ދަސްކޮށްދެއްވީމޭ. މުޅި ދިވެހި ބަސް އެއްކޮށް ހިތުން ދަސްކޮށްދިނީ ކާކު؟ އަޅުގަނޑުމެންނަށް ބަހުން ވާހަކަ ދައްކަން ފަސޭހަވެގެން މިއުޅެނީ ކީއްވެގެން؟ މުޅި ބަސް އެއްކޮށް ހިތުން އިނގޭތީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ މިތާ ހިތު ދަސްކޮށްގެން ކިޔަވާ ކުދިންގެ ކިޔެވުން ރީތި އޮމާންވާނެ އާއްމުކޮށް. އެހެންވީމަ، ފުރަތަމައިނު ބަހަށް ފަރިތަވާން ޖެހޭނެ، ދެން ގަވާއިދު ދަސްކުރާނެ. ގަވާއިދު ދަސްކޮށްގެން ބަހަށް ފަރިތައެއް ނުވާނެ. މާނަޔަކީ، ޤުރުއާނަށް ފަރިތަވާށޭ، ދެން ތަޖްވީދު ކިޔަވާށޭ، ދެން ރާގަށް ދާން މަސައްކަތް ކުރާށޭ. އޭރުން އަޅުގަނޑުމެންނަށް ދާނީ ކުރިއަށް. އެހެންވެ، މިހާރު އަޅުގަނޑުމެން މުޤައްރަރުގެ ވާހަކަ ރައީސް ދެއްކެވީމަ، އެ ކުޑަކުޑަ ވާހަކައެއް އަޅުގަނޑު އެއްކޮށްލާނަން. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ، ޤުރުއާނަށް ކުދިން ތައްޔާރު ކުރަންތޯ، ނޫނީ މީގެ އިދިކޮޅަށްތޯ؟ ކުދިންނަށް ޤުރުއާން ސެޓް ކުރަންތޯ؟ މި ސުވާލަށް އަޅުގަނޑުމެން ޖެހޭ އެބަ ވިސްނަން. އެހެންމަ އެއާ އެއްކޮށް އެންމެ ހިތާމަ ކުރާ ކަމަކީ، މުބާރާތްތަކުގަ އެންމެ ބޮޑު ގެއްލުމަކީ ކޮބާތޯ؟ މިތާ އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ ފުރުސަތެއް ފަސް ފޮތްވަރު ކިޔަވާލަން. އަޅުގަނޑުމެންގެ ކުދިން މިގެންނަނީ ޑޮކްޓަރަށް ދައްކާ އުސޫލުން. ނަންބަރު ޖެހުނީމަ އައިސް ޑޮކްޓަރަށް ދައްކާލާފަ ދާ ގޮތަށް. މީ އެންމެ ދެރަ ކަމަކީ، އެންމެ ހިތާމަ ހުރި ކަމަކީ. މިތާ އެއްވެގެން ހުރިހާ ކުދިން ކިޔަވާ އަޑު އަހާ، ދެން ތިމަންނަ ކުރަންވީ މަސައްކަތް ދެނެގަނެ، އެ ކުއްޖަކު ކިޔެވި ކުށް ތިމަން ނުކިޔަވޭތޯ ބަލާ، މިކަންތައްތަކަށް މިތާ ތިބެގެން ދެ ސްކްރީނު ބަހައްޓާފަ އެބަހުރި ބޮޑު ސިންގާ ދޭތި. މިތާ ތިބޭ ކަމަށް ވަންޏާ ފަރިތަވާނެ ހުރިހާ އެންމެންނަށް ވެސް. ކިޔަވަން އަމިއްލަ ނޭނގޭ ކަމަށް ވަންޏާ އައިސް ކުދިން ކިޔަވާއިރު އެއާ ވަރަށް ކިޔެވޭ. މީގެން ފައިދާ، ވަރަށް ބައިވަރު ފައިދާތައް އެބަހުރި. އެކަމު މީގެ ބޭނުން ކުރީމަ އެ ފައިދާއަކަށް ވާނެ. ވަރަށް ބޮޑު ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. މިފަދަ ހެޔޮ ކަމެއްގަ ބައިވެރިވެ މި ރޯދަމަހު ކުދިންގެ އަޑު އަހާލާ ޤުރުއާން އެކު އުމުރު ފުރާތަކުން ބޮޑުވެގެން ދާ ގޮތް އަޅުގަނޑުމެން އިތުރަށް އަނެއްކާވެސް ދިރާސާ ކުރަން ލިބުނު ފުރުސަތެއް. ކައުންސިލަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ. މިރަށު ކުދިންނަކީ ޤުރުއާނަށް އަހުލުވެރި، ޤުރުއާނަށް ލޯބިކުރާ، ޤުރުއާނަށް ރައްޓެހި ކުދިބަޔަކަށްވުން. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. وصلى الله وسلم على محمد وآله وصحبه وسلم. والحمد لله. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އަލްޤާރީ އަޙްމަދު ތައުފީޤް. މި ޖަލްސާގަ ދެން ކުރިއަށް އޮތީ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ، މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، ދައުލަތަށް ގިނަ ދުވަހު ހިދުމަތްކޮށްދެއްވާފައިވާ އަދި ދާލު އަތޮޅުގެ ކުރީގެ އަތޮޅުވެރިޔާގެ މަގާމު ވެސް ދިގު މުއްދަތަކަށް އަދާކޮށްފައިވާ އަލްފާޟިލް އިސްމާޢީލް އަފީފްގެ އަރިހުން. بسم الله الرحمن الرحيم. އިންސާނިއްޔަތަށް ތެދުމަގެއް ކަމުގައްޔާ ހިދާޔަތާ ޙައްޤާ ބާޠިލް ވަޙީ ކުރަނިވި ފޮތެއް ކަމުގަ ކީރިތި ޤުރުއާން އިންސާނިއްޔަތަށް ބާވައިލެއްވި ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ސަނާ ދަންނަވަން. މި ހިދާޔަތުގެ ނޫރާގެން މި އުއްމަތަށް ފޮނުއްވި ނަބީކަމާ ރަސޫލުކަން ޚަތިމު ކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމުގެ ވަސްމީރު ގުލްދަސްތާތަކުން ވެދުން ކުރަން. އަދި ހަމަ އެއާއެކު އެކަލޭފާނުގެ އެންމެހާ އާލު އަޞްޙާބުން މީގަ ޝާމިލް ކުރަން. ޖަނަވަޑާން ތިބޭ އެންމެހާ އިއްޒަތްތެރިވެރިން، ޚާއްޞަކޮށް ރައްޔިތު މަޖިލިސްގެ މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ކައުންސިލްގެ ރައީސް، އެހެންވެސް ބައެއް އިއްޒަތްތެރިވެރިން، އަޅުގަނޑު އެބަޔަކަށްޓަކާ ވަރަށް އިޙްތިރާމް ކުރާ މި މުބާރާތުގެ އެންމެހާ ފަނޑިޔާރުން، މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މި ތިބޭފުޅުންނަށް އަޅުގަނޑު މި ސަލާން ކުރީ، މި ވޭތުވެދިޔަ ވަގުތުތަކުގަ މިތާގަ އިވިގެންދިޔަ، ގުގުމަމުންދިޔަ ޤުރުއާނުގެ އަޑުތަކާއެކު ފެތުރިފައިވާ މީރު ވަސް އަދި މީރު ހުވަނދު އޭގަ އެކުލެވޭ ވަރަށް ރީތި ހެޔޮ ސަލާމަކުން. ޝައްކެއްނެތް، އަޅުގަނޑުމެން މިރޭ މި ތިބީ ވަރަށް ބަރަކާތްތެރި ފިޔަވަޅެއްގެ މަތީގަ ނުވަތަ ބަރަކާތްތެރި ރެއެއްގަ މި މުބާރާތް ނިންމުމުގެ ޙަފްލާ ބޭއްވުމަށް ވަރަށް ބޮޑު އިއްތިފާޤެއް. އާދެ، ބަރަކާތްތެރި މަހެއްގެ ނުވަތަ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ މެދުތެރޭގަ އޮނަހިރި ރެއެއްގަ އަޅުގަނޑުމެން މި ތިބީ. މި ޤުރުއާން ބާވާލެއްވި މައްސަރު ހިދާޔަތެއް ކަމުގަ، ޙައްޤާ ބާޠިލް ވަޙީ ކޮށްދެނެވި ފޮތެއް ކަމުގަ މި ޤުރުއާން ބާވާލެއްވި މައްސަރު. އެހެން މިކަމާ ދޭތެރޭގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފުންކޮށް ވިސްނަން ޖެހޭނެ. އާދެ، ދަރިވަރުން ކިޔެވި ގޮތާ ބެހޭ ގޮތުންނާ، މުބާރާތް ހިނގާދިޔަ ގޮތާ ބެހޭ ގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާކަށް ނެތި. އެކަމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވި ހުރިހާ ފަރާތްތަކަށް، ޚާއްޞަކޮށް ކައުންސިލުން މި މުބާރާތް ހިންގަވާ ކަމަށްޓަކާ ކައުންސިލްގެ ރައީސާ އެންމެހާ މެމްބަރުންނަށް، އަދި މުބާރާތުގެ ފަނޑިޔާރު ކޮށްދެއްވި ހުރިހާ ފަނޑިޔާރުންނަށް އަޅުގަނޑު ހިތުގެ އެންމެ އަޑިން، ހިތުގެ އެންމެ މަތިވެރި ޝުކުރުގެ ޝުޢޫރުތައް ތިބޭފުޅުންނަށް ރައްދުކުރަން. އާދެ، އަޅުގަނޑު މިރޭ މިތާގަ އެއްވެސް ވަރަކަށް ދިގު ވާހަކަ ދައްކާކަށް ނެތިން ރޭގެ މުނާސަބުކަމާއެކީގަ. އެހެންނަމަވެސް، އަޅުގަނޑު ދެންމެ މި ދެންނެވި ވާހަކަ އަދިވެސް އަޅުގަނޑު ތަކުރާރު ކުރަން ބޭނުން. މި ޤުރުއާން ބާވާލެވިފަ މިވަނީ ކީއް ކުރަން ކަން އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ ވިސްނަނީ؟ ކިތައް މީހުންނަށްކަން މިކަން ވަޒަން ކުރެވެނީ؟ މީ ކޯއްޗެއްތޯ؟ މީގަ ހިފީމަ މި ވާގޮތަކީ ޙައްޤާ ބާޠިލު އަޅުގަނޑުމެންނަށް ވަޙީކޮށްދެވެނީ. އިންސާނިއްޔަތު އުފައްދަވާފައި އިންސާނުން ދުނިޔެ އުޅުމުގެ ދުސްތޫރެއް ގޮތުގަ މި އޮތީ ބާވާލައްވާފަ. މިއާ އެއްގޮތަށް ޢަމަލު ކޮށްގެން މެނުވީ ދެން އުފެދޭ ސުވާލެއް. ދުނިޔެއަށް އައިސް އަޅުގަނޑު މި ކީއްކުރަން މި އުޅެނީ؟ ދުނިޔެއަށް އަޅުގަނޑު ފޮނުއްވީ ކީއްކުރަން؟ ޙަޤީޤަތަކީ ދުނިޔެއަށް އަޅުގަނޑުމެން ފޮނުވާފަ މި ތިބެނީ ވަރަށް ކުރު ކުރު ދަތުރެއްގަ. މި ދަތުރުގަ އަޅުގަނޑު މި ކުރަނީ އިމްތިޙާނެއް. އިމްތިޙާނުގެ ޕޭޕަރުތަކެއް އަޅުގަނޑު ފުރަމުން މި ގެންދަނީ ކޮންމެ ދުވަހަކު. މީގަ އެއްގޮތަށް ޢަމަލުކޮށްގެން މެނުވީ އަޅުގަނޑަށް މި އެކަށީގެންވާ މަންޒިލަކަށް ވާސިލެއް ނުވެވޭނެ. އެކަމަށް ބައެއް ފަހަރު އަޅުގަނޑަށް ހީވާ ގޮތަކީ، މި ދުނިޔޭގެ ޝަރަފާ ޢިއްޒަތާ، ދުނިޔޭގެ މުދާވެރިކަމަށްޓަކާ އަޅުގަނޑުމެން އެއްކަލަ ބާޠިލު މަގު ޚިޔާރު ކުރެވޭތަން އަޅުގަނޑަށް ފެންނަނީ. ދުނިޔެ ދެންމެ އަޅުގަނޑު ދެންނެވި ފަދައިން ދުނިޔޭގެ މި ފޮނުވުމުގެ އަސްލު މަގުސަދަކީ އެންމެ ފަހަށް އަންނަން އޮތް ސުވާލުތަކަށް ޖަވާބު ދިނުން. އެ ޖަވާބު ކަރުދާސް ނުބައިވެއްޖެ ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ކުރި ހުރިހާ މަސައްކަތެއް ބޭކާރުވީ. ކިތަންމެ ބައިވަރު މުދަލެއް އެއްކޮށްފަ ހުއްޓަސް، އަޅުގަނޑު އެންމެންނަށް ލޯ ކުރިމަތީ ފެންނަ ކަމެއް. ކިތަންމެ ބައިވަރު މުދާތަކެއް އަޅުގަނޑުމެން އެއްކޮށްފަ ހުއްޓަސް، އޭގެން އެކަށީގެންވާ ގޮތަކަށް ހޭދަ ނުކުރެވި، އެ މުދާތަކުގެ ބޭނުން އޭނަ ބޭނުން ގޮތަކަށް ކޮށްގެން ދުނިޔެ ނިމިގެން ދާ ކަމަށް ވެއްޖިއްޔާ، އޭނަ ދާނީ ހުސްއަތާ. އެއްކަލަ މުދާތައް ހުންނާނީ މި ދުނިޔެމަތީގަ. އެކޮޅުން ވެސް އޭނައަކަށް ލިބޭނެ އެއްޗެއް ނެތް. އޭނައަށް އޮންނާނީ ހަމައެކަނި ދުނިޔޭގަ މީހުންގެ ތައުރީފް. ނޫނިއްޔާ އޭނަ ކޮށްދިން ހޭދަތަކަށްޓަކާ މީހުން އޭނައަށް ކޮށްދިން އެހެނިހެން ކަންތައްތައް. އާޚިރަތުގަ އޭނައަކަށް ނޯންނާނެ ވެސް އެއްޗެއް. އާޚިރަތުގެ ނިޢުމަތް ހޯދަން ނޫންތޯ އަޅުގަނޑުމެން އުޅެންވީ؟ އެހެންވީމަ އަޅުގަނޑު އާދޭހާއެކީ ދަންނަވަން. މި ޤުރުއާން ރަނގަޅަށް ކިޔަވާ ދީގެން އަޅުގަނޑުމެން ހުރިހާ މީހުން އަޅުގަނޑުމެންގެ ދަރީންގެ ހިތްތަކުގަ ޤުރުއާނަށް ހިތްޖައްސަވާ، އަދި ޤުރުއާނަށް މިވާ ގޮތަށް ޙައްޤު ގޮތުގަ ދެމިތިބުމަށް ބާރުއެޅުން. ވަރަށް ގިނަ މީހުން ފޯނު ދޭނެ ކުދިން އަތަށް ޤުރުއާން ކިޔަވާށޭ ކިޔާފަ. ކިހިނެއްތޯ ވަނީ؟ ޤުރުއާން ކިޔަވަން ފޯނު ހުޅުވާލަނީ، ހުޅުވާލާއިރު އެ ފުރަތަމަ ފެންނަ އެއްޗަކަށް ބަލަން ފެށެނީ. މަޑުމަޑުން، މަޑުމަޑުން ދަމުން ދަމުން ގޮސް ޤުރުއާން ކިޔަވަން 1 ގަޑިއިރު ވަންދެން މި ބެލެނީ ކޯއްޗެއްތޯ؟ އަޅުގަނޑުމެން ބަލަން ހުއްދަ ނޫން ކަހަލަ އެއްޗެއްތޯ؟ މިކަންކަން އަޅުގަނޑުމެން ބެލެނިވެރިން ރަނގަޅަށް ވިސްނާ ނަމަ، މިނޫން ގޮތަކަށް ކަންތައް ކުރާ ބެލެނިވެރިން ވެސް ތިބޭ އިނގޭތޯ. މީހުންގެ ބެލުމުގެ ދަށުން ނޫނީ ކުދިންނަށް ފޯނު ނުދޭ ކުދިން ވެސް އުޅޭ. އަޅުގަނޑަކަށް މި ހުރިހާ ވާހަކަތަކެއް ތަފްސީލްކޮށެއް ނުދެންނެވޭނެ. އެހެންނަމަވެސް މިކަހަލަ ތަނެއްގަ އަރާ ހުރެ، އަޅުގަނޑު އެންމެ ލޯބިވާ އަޅުގަނޑުގެ ރައްޔިތުން، ކުޑަހުވަދޫ ރައްޔިތުންގެ ކުރިމަތީގަ ހުރެ، ކޮންމެސް ވަރަކަށް މި ވާހަކަ ދައްކާލީމަ ނޫނީ އަޅުގަނޑު ހިތްހަމައެއް ނުޖެހޭ. އެކަމަށް މީ ވަރަށް ބިރުވެސް ހުރި ކަމެއް. ތަންކޮޅެއް ކުރިން އެއްފަހަރަކު ރަމަޟާން މަސް ކައިރިވެގެން އައިއިރު، އަތޮޅުވެރިއެއްގެ ފަހަތްޕުޅުގަ އަޅުގަނޑު ވެސް އައިސް އެއްޗެއް ބުނާށޭ ބުނީމަ އަޅުގަނޑު ދެންނެވީ، މީ ކުރިމަތިވަނީ ރަމަޟާން މަހޭ. މި ރަމަޟާން މަހު އަޅުގަނޑުމެން ހޮޅުއަށީގެޔާ އެތަން މިތާގަ ތިބެގެން އެހެން މީހުންގެ މަސް ކާ، އެ މަސް އެ ކެއުމަކީ ނުވަތަ އެހެން މީހުންގެ ވާހަކަ ދެއްކުމަކީ މުޅަމަސް، އިންސާނު މުޅަމަސް ކެއުން ކަހަލަ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ނުހަދަމާ ހިންގަވާށޭ. ނަތީޖާއަކީ ރައްޔިތުންގެ ތެރެއިން ކޮންމެސް ބަޔަކު ގޮސް ކޮންމެސް ދެން ކަމަށް ހިތްހަމަ ނުޖެހުނު މީހަކު ގޮސް އަތޮޅުވެރިން ކައިރި ދަންނަވަނިއްޔޯ. ކީއްކުރަންހޭ އެކަހަލަ މީހުން ރައްޔިތުންނަށް އެކަހަލަ ހަޑިހުތުރު އެއްޗެހި ކިޔާ މީހުން ވާހަކަ ދައްކަވަނީ. އެކަމަށް އަޅުގަނޑު ނުދެނަހުރިން އެކަހަލަ ވާހަކަ ދައްކާގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް އިސްލާހު ވެވޭނެ. އަޅުގަނޑު އަމިއްލަ ނަފްސަށް ވެސް އިސްލާހުވާން ބޭނުން ވާހަކަ ދައްކާގެން. އެހެންވީމާ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ޤުރުއާން މުބާރާތެއް ނިމުމުގެ މި ޖަލްސާގަ މިކަންކަމަށް އަޅުގަނޑުމެން އެންމެހާ ރައްޔިތުން، އަޅުގަނޑުމެން އެންމެހާ މި އަޅުގަނޑު ވާހަކަކޮޅު މި އަޑުއަހާ އެންމެހާ ބޭފުޅުން ވަރަށް ބޮޑަށް ވިސްނާވަޑައިގަންނަވަން. އަދި އަދިވެސް އެއްފަހަރު މި ކައުންސިލް ބާރަށް ހިންގަވާ ކަމަށްޓަކާ ކައުންސިލަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އެއާއެކީގަ މި މުބާރާތުގަ ބައިވެރި އެންމެހާ ބައިވެރިންނަށާ ބައިވެރިންގެ ބެލެނިވެރިންނަށް އަޅުގަނޑު މަރުޙަބާ ކިޔަން. އަދި މިރޭ މި ޖަލްސާގަ އަދި ނީވުނު ނަމަވެސް، ވަނަތައް ހާސިލު ކުރާނެ ފަރާތްތަކަށް ކުރީގަ އަޅުގަނޑު ކުދިންނަށް މަރުޙަބާ ކިޔަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ މި ދުވަސްކޮޅުގެ ބަރަކާތް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހާސިލް ކޮށްދެއްވުން އެދި ދުޢާ ދަންނަވަމުން އަޅުގަނޑުމެންނަށް ﷲ އެފަދަ ފުރުޞަތު ދެއްވާށި. وعليكم السلام ورحمة الله وبركاته. ޝުކުރިއްޔާ އަލްފާޟިލް އިސްމާޢީލް އަފީފް. ދެން މިއޮތީ މި ޖަލްސާގެ އެންމެ އިންތިޒާރީ ވަގުތު. ދާލް ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ ފަޚުރުވެރި ވަނަތައް ހާސިލުކުރި ކުދިންނަށް ޓްރޮފީ ހަވާލުކުރުމުގެ ވަގުތު. މި ނަންބަރު ފުރިހަމަކޮށްދިނުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ދާލް ކުޑަހުވަދޫ ކައުންސިލް އިދާރާގެ އެސިސްޓެންޓް ކައުންސިލް އޮފިސަރ ޝާނީ މުޙައްމަދުގެ އަރިހުން. ޝާނީ މުޙައްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ، ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ޝައްކެއް ނެތް، މިއީ މި މުބާރާތުގެ ބައިވެރިވި އެންމެހާ ބައިވެރިންނާ، އެންމެހާ ބައިވެރިންގެ ބެލެނިވެރިން، އަދި މި މުބާރާތް ބެއްލެވި އެންމެހާ ބޭފުޅުން ވެސް އެންމެ އިންތިޒާރު ކުރާނެ ވަގުތު. މިވަގުތު މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް އެންމެ އެނގެން ބޭނުންވާނީ މި މުބާރާތުގެ އެކި އެކި ވަނަތައް. މި އިންތިޒާރީ ވަގުތު އެކި ވަނަތައް އިޢުލާން ކުރުމަށް ތިޔަބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝާނީ މުޙައްމަދު. މި މުބާރާތުގަ ނުވަ އުމުރުފުރާގަ ޖުމްލަ 151 ބައިވެރިން ބައިވެރިވެ، 136 ބައިވެރިން ކިޔެވުން ފުރިހަމަކޮށްފަވޭ. މުބާރާތުގެ ވަނަތައް ހޮވުމުގަ ބަލާފަވާނީ ބޭބީ ނާސަރީ އަދި ނާސަރީ ފިޔަވާ ކޮންމެ އުމުރުފުރާއެއްގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އަދި ނުބަލާ ކިޔެވުމުގެ ގޮފިން ވެސް 50 މާކްސުން މަތިން މާކްސް ލިބޭ ފަރާތްތައް. އެގޮތުން 50 މާކްސާ 59 މާކްސާ ދެމެދު މާކްސް ލިބިފައިވާ ބައިވެރިން ހޮވޭނީ ތިން ވަނައަށް. އަދި 60 މާކްސާ 69 މާކްސާ ދެމެދު ލިބިފައިވާ ނަމަ، އެ ބައިވެރިޔަކު ހޮވޭނީ ދެވަނައަށް. އަދި 70 މާކްސުން މަތިން މާކްސް ލިބިފައިވާ ނަމަ، އެ ބައިވެރިޔަކު ހޮވޭނީ މުބާރާތުގެ އެއްވަނައަށް. އަދި ވަނަތައް ހޮވުމުގަ މާކްސް ބަލާފައި ވާނީ މާކްސް ލިބިފައިވާ ތަރުތީބު. ވަނަތަކަށް އިނާމް ދިނުމުގެ ކުރިން، މި މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދެއްވާފައިވާ ފަރާތްތަކަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން އެދި، އަޅުގަނޑު މި ދަންނަވާލަނީ ދާލު ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސް ޖާދުﷲ ޙަމީދުގެ އަރިހުން. އަރިހުގަ ކުޑަހުވަދޫ ކައުންސިލްގެ އެގްޒެކެޓިވް މުޙައްމަދު ޝިހާމް ދުރުވެދެއްވުމަށް އެދެން. ފަނޑިޔާރުންގެ ނަން ދަންނަވާލުމުން ސެޓްފިކެޓާ ހަވާލުވެދެއްވުމަށް އެދެން. މުބާރާތުގެ އިސް ފަނޑިޔާރު އަލްޤާރީ އަޙްމަދު ތައުފީޤް. ފަނޑިޔާރު އަލްޤާރީ އިބްރާހީމް ޝަރީފް. ފަނޑިޔާރު އަލްޤާރީ ޙުސެން ތައުފީޤް. ޝުކުރިއްޔާ ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސް. ވަނަ ލިބޭ ބައިވެރިންގެ ނަން ދަންނަވާލުމުން ސްޓޭޖަށް ދުރުވެ އިނާމާ ހަވާލުވުމަށްފަހު، ފޮޓޯ ނެގުމަށް ހާއްސަ ކުރެވިފައިވާ ކުޑަ ސްޓޭޖަށް އަރާ ވަޑައިގެންދެއްވުން އެދެން. ވަނަ ލިބޭ ބައިވެރިޔާ މިޖަލްސާގައި ނެތްނަމަ، ބައިވެރިޔާގެ ބެލެނިވެރިޔާ ނުވަތަ އިނާމް ހައްގުވާ ފަރާތަށް ހަވާލުކޮށްދެވޭނެ ބޭފުޅަކު ވަޑައިގެންދެއްވުން އެދެން. ވަނަ ލިބޭ ބައިވެރިންނާ އޮފިޝަލުން ވެސް ސްޓޭޖްގެ މެދުގައި ބޮޑުކޮށް ހަދާފައިވާ ސިޑި ބޭނުންކުރުވުމަށް އެދެން. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ އެލްކޭޖީ މި އުމުރުފުރާގަ ކިޔަވާފަ ވަނީ ހަމައެކަނި ހިތުން ކިޔަވާ ބައިވެރިން. މި އުމުރުފުރާގަ 50 މާކްސުން މަތިން އެއްވެސް ބައިވެރިޔަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ ޔޫކޭޖީ ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އަދި ހިތުން ކިޔެވުމުގެ ގޮފިން ވަނަތަކަށް ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ ދާލު ކުޑަހުވަދޫ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ ނަސީމާ އިދުރީހުގެ އަރިހުން. އަރިހުގަ ކުޑަހުވަދޫ ކައުންސިލްގެ އެސިސްޓެންޓް އެގްޒެކެޓިވް މަރިޔަމް ޒިޔާދާ ދުރުވެދެއްވުމަށް އެދެން. ޔޫކޭޖީ، ހިތުން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ. މާޝަލް މޫސާ ހުސެން، ރޭޝަމް ވިލާ، ދާލު ކުޑަހުވަދޫ. ޔޫކޭޖީ ހިތުން ކިޔުމުގެ ގޮފިން އެއްވަނަ، މިޝާ ބިންތު މުޙައްމަދު އައިމަން، ސަންސެޓް، ދާލު ކުޑަހުވަދޫ. މި އުމުރުފުރާގަ ކިޔަވާފަ ވަނީ ހަމައެކަނި ހިތުން ކިޔެވުމުގެ ބައިވެރިން. މި އުމުރުފުރާއިން ހިތުން ކިޔެވުމުގެ ބައިން ދެވަނައަށް ހޮވޭވަރަށް އެއްވެސް ބައިވެރިޔަކަށް މާކްސް ލިބިފައެއް ނުވޭ. ޝުކުރިއްޔާ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ ނަސީމާ އިދުރީސް. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ 7 އަހަރު ފުރި 9 އަހަރު ނުފުރޭ އުމުރުފުރާ. މި އުމުރުފުރާގަ ބަލައިގެން ކިޔުމުގެ ގޮފި އަދި ހިތުން ކިޔުމުގެ ގޮފިން ވަނަތަކަށް ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ ކުޑަހުވަދޫ ކައުންސިލްގެ މެމްބަރު އަޙްމަދު މައުރޫފްގެ އަރިހުން. އަރިހުގަ ކުޑަހުވަދޫ ކައުންސިލްގެ ކައުންސިލް އެގްޒެކެޓިވް މުޙައްމަދު ޝިހާމް ދުރުވެދެއްވުމަށް ދަންނަވަން. 7 އަހަރު ފުރި 9 އަހަރު ނުފުރޭ އުމުރުފުރާ. ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ، މިއުވާން ބިން މުޙައްމަދު އަޙްމަދު، އަލަމާގެ، ދާލު މާއެނބޫދޫ. 7 އަހަރު ފުރި 9 އަހަރު ނުފުރޭ އުމުރުފުރާ. ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ، އާއިޝަތު ބިންތު އަޙްމަދު އަޒްހާން، ދާލު ކުޑަހުވަދޫ، ދަފްތަރު ނަންބަރު 038. 7 އަހަރު ފުރި 9 އަހަރު ނުފުރޭ އުމުރުފުރާ. ބަލައިގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ، އިޔާ ބިންތު އަޙްމަދު މުޙައްމަދު، މާކޯނި، ނޫނު ވެލިދޫ. 7 އަހަރު ފުރި 9 އަހަރު ނުފުރޭ އުމުރުފުރާ. ހިތުން ކިޔުމުގެ ގޮފިން ތިންވަނަ، މިސްކް އިސްމާއިލް މުޙައްމަދު، ހެންވޭރު ސަންދާ، ކާފް މާލެ. 7 އަހަރު ފުރި 9 އަހަރު ނުފުރޭ އުމުރުފުރާ. ހިތުން ކިޔުމުގެ ގޮފިން ދެވަނަ، ސޯހާ ޙަސަން ޙަމީދު، ވެސްޓް ހައުސް، އަލިފް އަލިފް މަތިވެރި. 7 އަހަރު ފުރި 9 އަހަރު ނުފުރޭ އުމުރުފުރާ. ހިތުން ކިޔުމުގެ ގޮފިން އެއްވަނަ، އުމާމާ ބިންތު ޢަބްދުﷲ ރިޒާ، ޝާހިލް، ދާލު ކުޑަހުވަދޫ. ޝުކުރިއްޔާ ކައުންސިލް މެމްބަރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ 9 އަހަރު ފުރި 12 އަހަރު ނުފުރޭ އުމުރުފުރާ. މި އުމުރުފުރާގަ ބަލައިގެން ކިޔުމުގެ ގޮފި އަދި ހިތުން ކިޔުމުގެ ގޮފިން ވަނަތަކަށް ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި މިދަންނަވާލަނީ ކުޑަހުވަދޫ ކައުންސިލްގެ ކައުންސިލް މެމްބަރު އައިޝަތު ނަޝީދާގެ އަރިހުން. އަރިހުގައި ކުޑަހުވަދޫ ކައުންސިލްގެ އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް މަރިޔަމް ޒިޔާދާ ދުރުވެ ދެއްވުމަށް ދަންނަވަން. 9 އަހަރު ފުރި 12 އަހަރު ނުފުރޭ އުމުރުފުރާ. ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ. މާކިން އަޙްމަދު ފިކުރީ، ދާލް ކުޑަހުވަދޫ، އޮލިވް ގާޑަން. މާކިން އަޙްމަދު ފިކުރީ، ދާލް ކުޑަހުވަދޫ، އޮލިވް ގާޑަން. 9 އަހަރު ފުރި 12 އަހަރު ނުފުރޭ އުމުރުފުރާ. ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ. ނުސައިބާ ބިންތު އަޒްހާން، ދާލް ކުޑަހުވަދޫ، ދަފްތަރު ނަންބަރު 039. 9 އަހަރު ފުރި 12 އަހަރު ނުފުރޭ އުމުރުފުރާ. ބަލައިގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ. އައިޝަތު އާރާ އަފްރާހު، ރެލީގެ، ދާލް ކުޑަހުވަދޫ. 9 އަހަރު ފުރި 12 އަހަރު ނުފުރޭ އުމުރުފުރާ. ހިތުން ކިޔުމުގެ ގޮފިން ތިންވަނަ. ތޮލާލް މުސްތަފާ އިސްމާއިލް، ޔަލަމްލަމް، ދާލް ކުޑަހުވަދޫ. 9 އަހަރު ފުރި 12 އަހަރު ނުފުރޭ އުމުރުފުރާ. ހިތުން ކިޔެވުމުގެ ގޮފިން ދެވަނަ. ހިންދު ބިންތު އިބްރާހިމް ފަޒީލް، ގޯލްޑަން ގޭޓް، ދާލް ކުޑަހުވަދޫ. 9 އަހަރު ފުރި 12 އަހަރު ނުފުރޭ އުމުރުފުރާ. ހިތުން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ. ހޫދު މުސްތަފާ އިސްމާއިލް، ޔަލަމްލަމް، ދާލް ކުޑަހުވަދޫ. ޝުކުރިއްޔާ ކައުންސިލް މެމްބަރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ 12 އަހަރު ފުރި 15 އަހަރު ނުފުރޭ އުމުރުފުރާ. މި އުމުރުފުރާގެ ބަލައިގެން ކިޔުމުގެ ގޮފި އަދި ހިތުން ކިޔުމުގެ ގޮފިން ވަނަތަކަށް ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ ފެނަކަ ކޯޕަރޭޝަން ދާލް ކުޑަހުވަދޫ ބްރާންޗްގެ މެނޭޖަރ އިބްރާހީމް އަޙްމަދުގެ އަރިހުން. އަރިހުގައި ކުޑަހުވަދޫ ކައުންސިލްގެ ކައުންސިލް އެގްޒެކެޓިވް މުޙައްމަދު ޝިހާމް ދުރުވެ ދެއްވުމަށް އެދެން. 12 އަހަރު ފުރި 15 އަހަރު ނުފުރޭ އުމުރުފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ. އާއިޝަތު އަޒްހާ ބިންތު އަޙްމަދު ރިޒާ، ޠާއިފް، ދާލް ކުޑަހުވަދޫ. އާއިޝަތު އަޒްހާ ބިންތު އަޙްމަދު ރިޒާ، ޠާއިފް، ދާލް ކުޑަހުވަދޫ. 12 އަހަރު ފުރި، 15 އަހަރު ނުފުރޭ އުމުރު ފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ، އީޝަލް ހާން އާދަމް، އޮލިވް ގާޑަން، ދާލް ކުޑަހުވަދޫ. އީޝަލް ހާން އާދަމް، އޮލިވް ގާޑަން، ދާލް ކުޑަހުވަދޫ. 12 އަހަރު ފުރި، 15 އަހަރު ނުފުރޭ އުމުރު ފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، ޢަބްދުﷲ ވިލްދާން ބިން އަޙްމަދު ޝިރުމީ، ވިލާޑީ ހައުސް، ދާލް ކުޑަހުވަދޫ. 12 އަހަރު ފުރި، 15 އަހަރު ނުފުރޭ އުމުރު ފުރާ. ހިތުން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ، ލޫޠު ބިން އިބްރާހީމް މަޙްމޫދު، ވީނަސް، ދާލް ކުޑަހުވަދޫ. ލޫޠު ބިން އިބްރާހީމް މަޙްމޫދު، ވީނަސް، ދާލް ކުޑަހުވަދޫ. 12 އަހަރު ފުރި، 15 އަހަރު ނުފުރޭ އުމުރު ފުރާ. ހިތުން ކިޔެވުމުގެ ގޮފިން ދެވަނަ، ލިވާ އަޙްމަދު ޝަމްއޫން، ޖަންގަލީ ވިލާ، ދާލް ކުޑަހުވަދޫ. 12 އަހަރު ފުރި، 15 އަހަރު ނުފުރޭ އުމުރު ފުރާ. ހިތުން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، ޝިއުރީ އިކްރާމް އާދަމް، ގުޑް ލަކް، ދާލް ކުޑަހުވަދޫ. ޝުކުރިއްޔާ ފެނަކަ ކޯޕަރޭޝަން، ދާލް ކުޑަހުވަދޫ ބްރާންޗްގެ މެނޭޖަރ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ 15 އަހަރު ފުރި، 20 އަހަރު ނުފުރޭ އުމުރު ފުރާ. މި އުމުރު ފުރާގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފި އަދި ހިތުން ކިޔެވުމުގެ ގޮފިން ވަނަތަކަށް ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ ދާލް ކުޑަހުވަދޫ ޕޮލިސް ސްޓޭޝަން، ސްޓޭޝަން އިންޗާޖް، އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މުޙައްމަދު ސާމިރުގެ އަރިހުގަ ކުޑަހުވަދޫ ކައުންސިލް އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް މަރިޔަމް ޒިޔާދާ ދުރުވެދެއްވުމަށް ދަންނަވަން. 15 އަހަރު ފުރި، 20 އަހަރު ނުފުރޭ އުމުރު ފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ، އަލްމާސް ބިންތު ޢާރިފް ޙަސަން، ކައުސަރު، ދާލް ކުޑަހުވަދޫ. އަލްމާސް ބިންތު ޢާރިފް ޙަސަން، ކައުސަރު، ދާލް ކުޑަހުވަދޫ. 15 އަހަރު ފުރި، 20 އަހަރު ނުފުރޭ އުމުރު ފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ، އިބްރާހީމް މައިސާން އަޙްމަދު، އުދަރެސް، ދާލް ކުޑަހުވަދޫ. އިބްރާހީމް މައިސާން އަޙްމަދު، އުދަރެސް، ދާލް ކުޑަހުވަދޫ. 15 އަހަރު ފުރި، 20 އަހަރު ނުފުރޭ އުމުރު ފުރާ. ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، އާއިޝަތު ރަޝްފާ އަޙްމަދު، ރަންދޯދި، ދާލް ކުޑަހުވަދޫ. 15 އަހަރު ފުރި، 20 އަހަރު ނުފުރޭ އުމުރު ފުރާ. ހިތުން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ، ސާރާ އިބްރާހީމް، ޢިލްމް، ދާލް ކުޑަހުވަދޫ. 15 އަހަރު ފުރި، 20 އަހަރު ނުފުރޭ އުމުރު ފުރާ. ހިތުން ކިޔެވުމުގެ ގޮފިން ދެވަނަ، އީލާފް އަޙްމަދު ޞަލާޙް، ވެށި، ދާލް ކުޑަހުވަދޫ. 15 އަހަރު ފުރި، 20 އަހަރު ނުފުރޭ އުމުރު ފުރާ، ހިތުން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، އައިޝަތު ޝައިބާ މުޙައްމަދު ރަޝީދު، ސައުތް ކޯނާ، ދާލް ކުޑަހުވަދޫ. ޝުކުރިއްޔާ ދާލް ކުޑަހުވަދޫ ޕޮލިސް ސްޓޭޝަންގެ ސްޓޭޝަން އިންޗާޖް. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލް 12 ވަނަ ޤުރުއާން މުބާރާތުގެ 20 އަހަރު މަތީގެ އުމުރު ފުރާ، މި އުމުރު ފުރާގަ ބަލައިގެން ކިޔެވުމުގެ ގޮފި އަދި ހިތުން ކިޔެވުމުގެ ގޮފިން ވަނަތަކަށް ހޮވިފައިވާ ބައިވެރިންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ ދާލް އެއާޕޯޓްގެ މެނޭޖަރ ޢަބްދުލް މަޖީދު ޔޫސުފްގެ އަރިހުން. އަރިހުގަ ކުޑަހުވަދޫ ކައުންސިލްގެ ކައުންސިލް އެގްޒެކެޓިވް މުޙައްމަދު ޝިހާމް ދުރުވެދެއްވުމަށް ދަންނަވަން. 20 އަހަރު މަތީގެ އުމުރު ފުރާ، ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ، މުރުޝިދާ އަޙްމަދު، ގަހާ، ދާލް މީދޫ. 20 އަހަރު މަތީގެ އުމުރު ފުރާ، ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ، ފައިހާ މުޙައްމަދު، ރޯދި، ދާލް ކުޑަހުވަދޫ. 20 އަހަރު މަތީގެ އުމުރު ފުރާ، ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، އާއިޝަތު ޝިމަން ޢަބްދުﷲ ރިޒާ، ޝާހިލް، ދާލް ކުޑަހުވަދޫ. 20 އަހަރު މަތީގެ އުމުރު ފުރާ، ހިތުން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ، މަރިޔަމް އަދްލާ އަފީފް، މާއޮޅު، ދާލް ކުޑަހުވަދޫ. 20 އަހަރު މަތީގެ އުމުރު ފުރާ، ހިތުން ކިޔެވުމުގެ ގޮފިން ދެވަނަ، ސުމާ ހުސެން، ދާލް ކުޑަހުވަދޫ. 20 އަހަރު މަތީގެ އުމުރު ފުރާ، ހިތުން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، މަރިޔަމް ލަޔާން އިސްމާއިލް ރިޒާ، ހަލީފާ، ދާލް ކުޑަހުވަދޫ. މަރިޔަމް ލަޔާން އިސްމާއިލް ރިޒާ، ހަލީފާ، ދާލް ކުޑަހުވަދޫ. ޝުކުރިއްޔާ ދާލް އެއާޕޯޓް މެނޭޖަރ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ މުޅި މުބާރާތުގެ ޖޫނިއާ ބައި. މިބައިގެ ބަލައިގެން ކިޔެވުމުގެ ގޮފި އަދި ހިތުން ކިޔެވުމުގެ ގޮފިން ވަނަތަކަށް ހޮވިފައިވާ ބައިވެރީންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ ދާލް މާއެނބޫދޫ ސްކޫލްގެ ޕްރިންސިޕަލް ހުސެން ޝާކިރުގެ އަރިހުން. އަރިހުގަ ކުޑަހުވަދޫ ކައުންސިލްގެ އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް މަރިޔަމް ޒިޔާދާ ދުރަށް ދެއްވުމަށް ދަންނަވަން. މުޅި މުބާރާތުގެ ޖޫނިއާ ބައިން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ، އިޔާ ބިންތު އަޙްމަދު މުޙައްމަދު، މާކޯނި، ނޫނު ވެލިދޫ. މުޅި މުބާރާތުގެ ޖޫނިއާ ބައިން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ، ނުސައިބާ ބިންތު އަޒްހާން، ދަފްތަރު ނަންބަރު 0339، ދާލް ކުޑަހުވަދޫ. މުޅި މުބާރާތުގެ ޖޫނިއާ ބައިން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، އާއިޝަތު އާރާ އަފްރާހު، ރެލީގެ، ދާލް ކުޑަހުވަދޫ. މުޅި މުބާރާތުގެ ޖޫނިއާ ބައިން ނުބަލާ ކިޔެވުމުގެ ގޮފިން ތިންވަނަ، ހޫދު މުސްތަފާ އިސްމާއިލް، ޔަލަމްލަމް، ދާލް ކުޑަހުވަދޫ. މުޅި މުބާރާތުގެ ޖޫނިއާ ބައިން ނުބަލާ ކިޔެވުމުގެ ގޮފިން ދެވަނަ، ސޯހާ ހަސަން ހަމީދު، ވެސްޓް ހައުސް، އަލިފް އަލިފް، މަތިވެރި. މުޅި މުބާރާތުގެ ޖޫނިއާ ބައިން ނުބަލާ ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، އުމާމާ ބިންތު ޢަބްދުﷲ ރިޒާ، ޝާހިލް، ދާލް ކުޑަހުވަދޫ. ޝުކުރިއްޔާ ދާލް މާއެނބޫދޫ ސްކޫލްގެ ޕްރިންސިޕަލް. ޙިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތް. މި މުބާރާތުގެ ސީނިއާ ބައި، މި ބައި ބަލައިގެން ކިޔެވުމުގެ ގޮފި އަދި ހިތުން ކިޔެވުމުގެ ގޮފިން ވަނަތަކަށް ހޮވިފައިވާ ބައިވެރީންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ މޯލްޑިވްސް ގޭސް ޕްރައިވެޓް ލިމިޓެޑްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ފިކުރީގެ އަރިހުން. އަރިހުގަ ކުޑަހުވަދޫ ކައުންސިލްގެ ކައުންސިލް އެގްޒެކެޓިވް މުޙައްމަދު ޝިހާމް ދުރުވެ ދެންނެވުމަށް ދަންނަވަން. މުޅި މުބާރާތުގެ ސީނިއާ ބައިން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ، އާއިޝަތު ޝިމަން ޢަބްދުﷲ ރިޒާ، ޝާހިލް، ދާލް ކުޑަހުވަދޫ. މުޅި މުބާރާތުގެ ސީނިއާ ބައިން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން ދެވަނަ، އާއިޝަތު ޝިމަން. އާއިޝަތު ރަޝްފާ އަޙްމަދު، ރަންދޯދި، ދާލު ކުޑަހުވަދޫ. މުޅި މުބާރާތުގެ ސީނިއާ ބައިން ބަލައިގެން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، ޢަބްދުﷲ ވިލްދާން ބިން އަޙްމަދު ޝިރުމީ، ވިލާޑީ ހައުސް، ދާލު ކުޑަހުވަދޫ. މުޅި މުބާރާތުގެ ސީނިއާ ބައިން ހިތުން ކިޔެވުމުގެ ގޮފިން ތިންވަނަ، ޝިއުރީ އިކްރާމް އާދަމް، ގުޑް ލަކް، ދާލު ކުޑަހުވަދޫ. މުޅި މުބާރާތުގެ ސީނިއާ ބައިން ހިތުން ކިޔެވުމުގެ ގޮފިން ދެވަނަ، އާއިޝަތު ޝައިބާ މުޙައްމަދު ރަޝީދު، ސައުތް ކޯނާ، ދާލު ކުޑަހުވަދޫ. މުޅި މުބާރާތުގެ ސީނިއާ ބައިން ހިތުން ކިޔެވުމުގެ ގޮފިން އެއްވަނަ، މަރިޔަމް ލަޔާން އިސްމާއިލް ރިޒާ، ހަލީފާ، ދާލު ކުޑަހުވަދޫ. ޝުކުރިއްޔާ މޯލްޑިވްސް ގޭސް ޕްރައިވެޓް ލިމިޓެޑްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ. މިހިސާބުން އަޅުގަނޑުމެންގެ ސްޕޮންސަރ ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާގެ އިޝްތިހާރު ވަގުތުކޮޅަކަށް މެދުކަނޑާލަން. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާއަށް ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާއަށް ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާއަށް ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާ ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާ ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ގުރުއާން މުބާރާތް. މި މުބާރާތުގެ ސީނިއާ އަދި ޖޫނިއާ ބައި އެއްކޮށް މުޅި މުބާރާތުގެ ބަލައިގެން އަދި ހިތުން ކިޔުމުގެ ގޮފިން ވަނަތަކަށް ހޮވިފައިވާ ބައިވެރީންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ ރައްޔިތުން މަޖިލީހުގެ ދާލު ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދުގެ އަރިހުން. އަރިހުގަ ކުޑަހުވަދޫ ކައުންސިލްގެ މެމްބަރު އައިޝަތު ނަޝީދާ ދުރުވެދެއްވުން އެދެން. ސީނިއާ އަދި ޖޫނިއާ ބައި އެއްކޮށް މުޅި މުބާރާތުގެ ބަލައިގެން ކިޔުމުގެ ގޮފިން ތިންވަނަ. އައިޝަތު ޝިމަން ޢަބްދުﷲ ރިޒާ ޝާހިލް، ދާލު ކުޑަހުވަދޫ. ސީނިއާ އަދި ޖޫނިއާ ބައި އެއްކޮށް މުޅި މުބާރާތުގެ ބަލައިގެން ކިޔުމުގެ ގޮފިން ދެވަނަ. އައިޝަތު ރަޝްފާ އަޙްމަދު ރަންދޯދި، ދާލު ކުޑަހުވަދޫ. ސީނިއާ އަދި ޖޫނިއާ ބައި އެއްކޮށް މުޅި މުބާރާތުގެ ބަލައިގެން ކިޔުމުގެ ގޮފިން އެއްވަނަ. ޢަބްދުﷲ ވިލްދާން ބިން އަޙްމަދު ޝިރުމީ، ވިލާޑީ ހައުސް، ދާލު ކުޑަހުވަދޫ. ސީނިއާ އަދި ޖޫނިއާ ބައި އެއްކޮށް މުޅި މުބާރާތުގެ ހިތުން ކިޔުމުގެ ގޮފިން ތިންވަނަ. ޝިއުރީ އިކްރާމް އާދަމް، ގުޑް ލަކް، ދާލު ކުޑަހުވަދޫ. ސީނިއާ އަދި ޖޫނިއާ ބައި އެއްކޮށް މުޅި މުބާރާތުގެ ހިތުން ކިޔުމުގެ ގޮފިން ދެވަނަ. އައިޝަތު ޝައިބާ މުޙައްމަދު ރަޝީދު، ސައުތް ކޯނާ، ދާލު ކުޑަހުވަދޫ. ސީނިއާ އަދި ޖޫނިއާ ބައި އެއްކޮށް، މުޅި މުބާރާތުގެ ހިތުން ކިޔެވުމުގެ ބައިން އެއްވަނަ، މަރިޔަމް ލަޔާން އިސްމާއިލް ރިޒާ ހަލީފާ، ދާލު ކުޑަހުވަދޫ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މީ ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލް އިދާރާގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ އެންމެ ފަޚުރުވެރި ވަނަތައް ހޮވާ ވަގުތު. މީ މި ޖަލްސާގަ އެންމެ ގިނަ ބަޔަކު އިންތިޒާރު ކުރި ވަގުތު. މީ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން އަދި ބެލެނިވެރިންނާ ބެލުންތެރިން އެންމެ އެނގެން ބޭނުންވާނެ ވަނަތައް އިޢުލާން ކުރާ ވަގުތު. މުބާރާތް ބަލަމުން ދިޔައިރު އަޅުގަނޑުމެންނަށް އެންމެ ރީތި ކިޔެވުންތަކަށް ވަނަ ދީފި. ނަމަވެސް ފަނޑިޔާރުންގެ ބަސްކޮޅުން އެނގިގެން ދިޔައީ އަދި މުޅިން އެހެން ވާހަކައެއް، އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ އިންތިޒާރުގެ ވަގުތު ދިގުނުކޮށް، ވީހާ އަވަހަށް މި މުބާރާތުގެ އެންމެ ފަޚުރުވެރި ވަނަތައް އިޢުލާން ކުރެވޭތޯ. މި ފަޚުރުވެރި ވަނަތަކަށް ހޮވިފައި ވަނީ، މުޅި މުބާރާތުގެ ސީނިއާ އަދި ޖޫނިއާ ބައި އެއްކޮށް، އަދި ބަލައިގެން ކިޔެވުމާ ހިތުން ކިޔެވުމުގެ ގޮފިން އެއްކޮށް، ހުރިހާ ގޮތަކުން މުޅި މުބާރާތުގެ އެއްވަނަ، ދެވަނަ އަދި ތިންވަނަ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 11 ވަނަ ޤުރުއާން މުބާރާތުގެ އެއްވަނަ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލް އިދާރާގެ 11 ވަނަ ޤުރުއާން މުބާރާތުގެ އެއްވަނަ، ދެވަނަ އަދި ތިންވަނައިން ހޮވިފައިވާ ފަރާތްތަކަށް ޓްރޮފީ، ފައިސާގެ އިނާމް އަދި އެއްވަނައަށް ޢުމްރާ ދަތުރު ހަވާލުކޮށްދެއްވުމަށް އެދި މި ދަންނަވާލަނީ، ޝަރަފްވެރި މެހެމާން، ދައުލަތަށް ގިނަ ދުވަހު ހިދުމަތްކޮށްދެއްވާފައިވާ އަލްފާޟިލް އިސްމާއިލް އަފީފްގެ އަރިހުގަ ކުޑަހުވަދޫ ކައުންސިލް ރައީސް ޖާދުﷲ ޙަމީދު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ ހުރިހާ ގޮތަކުން މުޅި މުބާރާތުގެ ފަޚުރުވެރި ތިންވަނަ. ޝިއުރީ އިކްރާމް އާދަމް، ގުޑްލަކް، ދާލު ކުޑަހުވަދޫ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ ހުރިހާ ގޮތަކުން މުޅި މުބާރާތުގެ ފަޚުރުވެރި ދެވަނަ. އާއިޝަތު ޝައިބާ މުޙައްމަދު ރަޝީދު، ސައުތް ކޯނާ، ދާލު ކުޑަހުވަދޫ. މިހާރު މިވަނީ މި މުބާރާތުގެ އެންމެ ފަޚުރުވެރި ވަނަތަކުގެ ތެރެއިން ތިންވަނަ އަދި ދެވަނަ އިޢުލާން ކުރެވި އިނާމް ހަވާލު ކުރެވިފަ. ދެން އަޅުގަނޑު މި އިޢުލާން ކޮށްލަނީ މި މުބާރާތުގެ އެންމެ އެންމެ ފަޚުރުވެރި އަދި އެންމެ ޝަރަފްވެރި އެއްވަނަ. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ އެއްވަނަ އިޢުލާން ކުރުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު މި މުބާރާތް ބޭއްވުމުގަ އެހީތެރިވެދެއްވި އެންމެހާ ފަރާތަކަށް ޝުކުރު ދަންނަވަން. އަދި ހާއްސަކޮށް މި މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރ ޢުމްރާ ދަތުރު ހަމަޖައްސަވާ ދެއްވި ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގުރޫޕަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި މުބާރާތް ބޭއްވުމުގަ އެހީތެރިވެދެއްވި އެންމެހާ ފަރާތަކަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ ހުރިހާ ގޮތަކުން މުޅި މުބާރާތުގެ އެންމެ ފަހުރުވެރި އަދި އެންމެ ޝަރަފްވެރި އެއްވަނައިން ހޮވިފައިވަނީ، މަރިޔަމް ލަޔާން އިސްމާއިލް ރިޒާ، ހަލީފާ، ދާލް، ކުޑަހުވަދޫ. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. ޝުކުރިއްޔާ ޝާނީ. ދާލް ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ ފަޚުރުވެރި ވަނަތައް ހާސިލް ކުރި ކުދިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ދެން ކުރިއަށް އޮތީ ދާލް ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ މުޅި މުބާރާތުގެ ފަޚުރުވެރި އެއްވަނަ ހާސިލް ކުރި ދަރިވަރުގެ ކިޔެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދިނުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، ދާލް ކުޑަހުވަދޫ ކައުންސިލްގެ 12 ވަނަ ޤުރުއާން މުބާރާތުގެ ފަޚުރުވެރި އެއްވަނަ ހާސިލް ކޮށްފައިވާ ދަރިވަރު މަރިޔަމް ލަޔާން އިސްމާއިލް ރިޒާގެ އަރިހުން. أعوذ بالله من الشيطان الرجيم. بسم الله. والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. صدق الله العظيم. މިހާ ހިސާބުން ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ކުޑަހުވަދޫ ކައުންސިލް 12 ވަނަ ޤުރުއާން މުބާރާތުގެ އިނާމް ދިނުމުގެ ޖަލްސާ ނިމުނީ. މި މުބާރާތް ކުރިއަށް ގެންދިއުމަށް އެކި ގޮތްގޮތުން އެހީތެރިވި އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. ޖަލްސާއަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންގެ ޝަރަފުގަ ތައްޔާރުކުރެވިފައިވާ ބިލަށް މީރުކޮށްލެއްވުން މި ހޯލްގެ އިރުމަތީ ފެންޑާގައި އިންތިޒާމް ކުރެވިފައިވާނެ ވާހަކަ ދަންނަވަން. އެންމެހާ ބޭފުޅުން ވެސް ބިލަށް މީރުކޮށްލެއްވުމުގަ ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. އެންމެހާ ބޭފުޅުންނަށް އުފާވެރި ބާއްޖަވެރިއަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ އެންމެ ގިނަ ހިދުމަތްތައް އެންމެ ހެޔޮއަގެއްގަ ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޙައްޖާ ޢުމްރާގެ ދަތުރުތަކުގެ އެކުވެރިޔާ. ޕެކޭޖްތަކުގަ ލިބޭ ހިދުމަތްތަކުގެ ތެރޭގަ ޢުމްރާ ވިސާ، ޢުމްރާ ދަތުރުގެ ދެކޮޅު ޓިކެޓް، ދެ ޢުމްރާ ކުރުމުގެ ފުރުސަތު، މައްކާ އަދި މަދީނާ ޒިޔާރަތްކުރުން، މައްކާ ހޮޓަލުގަ ދިވެހި ކައްކާއިންގެ މީރު ދިވެހި ކެއުން، ފިރިހެން ބޭފުޅުންގެ އިޙްރާމް، ޢުމްރާގެ އަޅުކަމާ ގުޅޭ ދުޢާފޮތް، ޒަމްޒަމް ފެންފުޅި، ޠާއިފް ދަތުރު، ޖިއްދާ އަދި މައްކާ ބާޒާރު ދަތުރު. ހިޖާޒް ޙައްޖު އެންޑް ޢުމްރާ ގްރޫޕަކީ މި ހުރިހާ ހިދުމަތެއް އެންމެ ހެޔޮއަގެއްގަ އެންމެ ފަސޭހަ ކަމާއެކު ފޯރުކޮށްދޭ ތިޔަބޭފުޅުންގެ އެކުވެރިޔާ.